何以归后，相依承欢。 国主手捧何物？ 北京归来，抄兄弟所赠金缕鞋。 爹爹！爹爹。 燕儿。 孩儿笨拙，钻空撞肩，求爹爹指教。 手要勤，心要诚，无丝缕不同棉。无金之钻空，无钻作他中。 青砖是砖，经卷是卷，砖与卷怎相关？ 哦，问得好。青砖无经卷，经卷无宝塔，宝塔又无缘。 哇，那这雷峰宝塔藏了多少卷佛经呀？ 无塔佛经，多多益善呐。 卷卷卷卷经筒，筒筒筒筒钻空，藏得真经千万卷。卷卷卷在宝塔中，浮屠祥云一只鸟，无缘世世代代享太平。无缘世代享太平，哦啰啰啰。 老臣觐见国主。 老将军来了。 国主北京归来，一路劳顿了。 老将军护国，辛苦了。 御弟陈家，钻石高阶，万望国主暂缓造塔。 先祖所愿，建造84000宝塔，敬我之心，万望将军体恤。 赵松欲吞天下，吴越为势累卵，故作城墙，最后的屏障。保境安民，祖训煌煌啊！ 保境安民，砖石本有情之物，人心乃善恶之源。以砖石献于佛前，可化干戈为悲悯。 哼，你以为金屋造塔，吴越就能太平了？这金缕鞋， 呵，乃赵松弟所赠。 哦， 昨日天策堂上与众臣共览罢。 当初老夫废黜宗王而立国主，为的是吴越基业。国主切莫玩物丧志，贻误国事啊！ 前为之，乃吴越建国，理当尽心全力。 为之乃废王之子，你如此重用于他，不怕后起小强？国主昨日归来，京城赵松圣谕，快去传到。 见雷王，唤海盗，铁弓手爪为名扬。松弟心意俱不扬，且引铁弓到汴梁。 什么？说要铁弓？ 接着往下念。 赵氏天子归吴门，遍寻吴境收不着，满朝文武皆见死，会稽千里送王生。 这又是何意？ 不明白？昨日方告重归吴越，今日送圣旨封天了，说什么磨洋铁弓？哼，分明是要废我吴越武功，夺我锦绣河山。 国主你看，何人登场也？ 赵宋天子，当今圣上。 吴越国主文德兄。吴越大甲一方，王气古神呐。磨洋铁弓，只为寡人久比世间。要王孙入京，难为安抚朝野人心。 皇帝若移心南京，前出远，再赴边境。 哎，区区小事，无需动劳国主，且以前事后审吧。尚能成就大业，一统天下，怎愿从此只从文，寄丈夫，不在厮杀鏖战。 权势王朝，家庙之礼，世代心怀天意，祈愿后裔。圣上果真不再鏖战，前出远，不争残余，化为星辰。 果然有此一天，我会坐登灵台，遥望天穹，与君共贺。前出，尔乃天下兵马大元帅，万不可厉兵秣马，心存二意呀。 陛下放心，父辈绝不能让生灵涂炭之惨状再现吴越。 好，五代十国，纷乱百年，天下一统，替天行道。文德兄，日月更新，武艺逆转，英雄霸业，已然风起云涌啦。 兴诛我方，西庭残影，由我成名，免遭涂炭吧。惠子见过安才。我父母被软禁于会稽，我从小被养在临安，连睡觉时都有人监管于我。如今又要被选为人质送往汴梁了。惠子，如今吴越艰难之时，你身为监国，于情形不待。叔王委以重任，卿今进退鞠躬，不论我谋反。不得言笑，如今汴梁朝廷索要人质。侄儿已然准备就绪。叔王一声令，侄儿生死见。叔王明鉴，我不赴汴梁，更有何人？哈哈，哈哈。 手要紧，心要诚，无思虑，不同年。 母亲，我吴越国里到底有多少座宝塔呀？ 儿啊，吴越国寺宇林立，佛塔重重，人称江南佛国也。母亲，孩儿还有一事不解，父王发愿要建造84000座宝塔，此乃何意呀？ 问得好！慧眼，待师父讲与你听。西方天竺国君王，杀人如麻似豺狼。佛事一夜两星辰，样样成亲难自量。醍醐灌顶翻船覆，放下屠刀自招招。慈爱孝经刻石碑，仁义平等唱传了。兴建84000塔，立地成佛阿育王。 莫非爹爹造塔，只为效仿阿育王，放下屠刀，立地成佛？ 数十年来，全是三代人不忘造塔，眼见此身，乃第48000座圣塔也。 拜见国祖。 爹爹。 孩儿，今日能领悟此人传意，亲眼传真。你要切记，一砖一石皆佛心，一缕一念找慧根。佛经只入钻孔，定要扎紧全身，一抹酸，牢牢杀机。 遵命。 用藏有佛经的宝砖作塔，塔天世界，仅此一尊。笔墨。天下兵马大元帅，吴越王钱俶，造此48000佛经，十座雷峰砖塔，用从供养，拳拳百姓，天地可见。父老将军将建塔砖石尽数搬移，沈王妃携众宫女挽袖造作，老衲佩服。 老将军也是护国心切呀。 国主眉间有虑，莫非因赵嵩赎身之事？ 终究对其，万不可落错一子。闯出贵州，国主欲遣何人赴边境？ 以国师之见。 啊，唯是饱经世态，定能担此重任。 孩子乃吴越奸国，此时此刻，怎可付他府中？ 那还有何人可遣？ 爹爹！啊，师父，孩儿已然学会了藏经之法，喏，二老仔细看来。将佛经插进绢绳，置入砖壳，还要以木栓牢牢塞紧。以此砖筑塔，千年真经定无宝刹，永不坍毁。爹爹，怎么样？ 国主，老衲告退。 燕儿， 哎。 有一要事，需尔担承。 恭请国主吩咐。 3年前，爹爹与元帅国师曾去汴梁，助赵松弟建造宝塔。 儿知晓，心之塔。 哈，正是，如今天子重复京师，广行慈悲。 哦，自此又多了一位放下屠刀，立地成佛的阿育王喽。 哦，赵家天子与父王商量，嘱我儿前去汴梁，替爹爹护塔敬佛。 去汴梁？好啊，爹爹，孩儿定不负你。哎，母亲，母亲，你听到了吗？父王要让我去汴梁护宝塔了。 国主，怎会是燕儿前去汴梁？燕儿还小，她还小啊。 非监视王子，不堪此事。 关山重重，不知归返何期。 不知归返何期？ 国主，臣妾愿代替燕儿赴汴梁。 吴越王妃，怎可充当人质？ 人质？不是说让孩儿去护宝塔，敬佛祖吗？爹爹，不，孩儿不做人质，不做人质，母亲。我的儿啊。父王，父王！父王，求求你让我去，让我去吧！贤弟他，他才只有14岁，他经不了这样的风雨。父王，我错怪了你，父王，你让我去吧。 为此，你要阻止吴越争势，你是我全家的明天。 父王，这不公平！吴越国千百万人，为什么都要贤弟来挑这副重担？ 苦乐悲欢，皆有缘起，该让他去投此间，就让他去吧。 王妃婶娘，王妃婶娘，宽慰爱人，宁肯父王去高一声，留下贤弟，让我去吧。父王，人死不永，侄儿永不弃身。 且为此，你乃堂堂吴越监国，怎可如此儿女情长，纠缠不清，家国不分？你给我起来，起来！且为此，你给我听好了，你可是吴越监国。本王现在命你去劳作钱塘堤岸，丈量吴越国土，建设知名水府，普查吴籍人口。听明白了吗？明白了吗？你给我起来，起来，起来！ 父王，孩儿何时动身？这个，从此以后都是。 父王，母亲，孩儿有一事相求。 燕儿， 允儿带上一方藏经宝钻。 快，快去取经钻来！会忘记自己是前世之身，为师被骂。 娘！ 娘！你莫哭，你就当儿没有走，儿就是砌进这雷峰塔里的一块砖。永生永世，深潜吴越。见过大人，父王安危，吴越何福？你责无旁贷，兄长，拜托了。爹爹，孩儿拜别。 燕儿，燕儿。 壮哉！为此，吴越的千秋大业，你要，你可以禁锢你的兄长，可我却不能戕害我的贤弟，贤弟，贤弟！燕儿，你既死，你是为了吴越的家国臣民，孤影不杀。你就是自卑，你就是服他，你就是那个放下屠刀的阿育王。燕儿，你放心，爹爹我，爹爹我来陪伴你，一定会来，一定。 锦绣河山任凌云。物华天宝莫负英。 吴越国足送十载。老松坐当今。 列位，列位，话说赵松欲吞天下，劲敌雄鸡已灭南唐。赵匡胤会不会再起战火，毁我江南14州，锦绣江山呐？ 哎，哎，吴越诛山除海，富甲天下，11万神军兵强马壮，你怕他何来呀？ 嘿，汴梁虚倚神军，赵松的老谋深算，不可大意，一瞬间。 是啊，是啊，吴越偏居江南，8年来战战兢兢，如履薄冰。 哎，列位，列位，今日吴老将军邀请风水方士测我国运，哎，闻说十分灵验呐。 此举关系我吴越列国百年大计呀！ 少时吴老将军驾到，尔等切记算术棋子，言不由衷呐。 哎，岂敢岂敢，唯吴老将军马首是瞻。 少时国主上殿，你我天策堂迎候。 国主驾到！ 老将军，请受本王一拜。 哎，免了，免了，免了，哪有国主拜臣之礼呀？哈哈哈哈哈哈！ 吾王万岁万岁万万岁！ 说是，何老将军，此举内外朝纲，万岁岂可乱喊呐？ 哎，国运万载，国主万岁，言何不可啊？哈哈哈哈！ 吾王万岁万岁万万岁！ 我欲自立国至今，经中原，初代帝王更替，从未曾称帝之言。万岁一行，当今圣上，区区江南吴越，不可造次。起身吧。 抚台杀国，征战猎杀，哪一个算正室，又哪一个算正主啊？ 是啊，长明帝十几年，断寿者三五载。 就连陈桥兵变、黄袍加身的赵松帝，立国也不过十数年。 唯我吴越国，昌盛繁华，春秋近百，怎可不起，焉能不颂？ 吴老将军所言极是，吾王万岁万岁万万岁！ 吴越乃受封之臣，何言当颂？复废成立，传示中央，此乃祖训。百年受福，不过太子。老将军善待老臣，焉能卑发？ 50年前庭训，老夫千忘也。起来吧。啊，国主，观今日之天象，朗朗乾坤，骄阳高悬，实乃吉时良辰啊！ 老将军有甚厚意呀？ 老臣今日特邀来一位仙师道士，卜测吴越风水。 吴越吴国，不应怪力乱神呐。 哎，权当消遣，不妨听听。来，有请道士上殿。 吴越万龙吟。54万年，黄龙降天。丞相，敢问道士，吴越国因何一地，又何处朝天呐？ 道士慢慢讲来。 今日成空，只管移动，百年吴越，去送江中。四十千载，必往西也。为何用之千年王国？哦，这是谁哩？ 道士，这是谁哩？究竟何处建造新天呐？ 实在怕国主心疼。 哎，国主韬略勇谋，岂会在意？道士速速明言。 谗言无法。 天平西吴，一朝亡国。 你待怎讲？ 倾洪荒之力，一万顷波澜，必将西吴摔碎平天。 洪荒之力！ 国主，听见了吧？道士之言可信呐！祈求国主三思而停动，祈求国主三思而停动。 父老将军，想西吴灭晋，曾经是数度风雨，号召苍生。开国时，选择吴双，率精兵两千，增援苏通。为保钱塘道观，又派20万大军筑堤。今日亲自铁弓，才退钱塘三军还朝。为保西吴，虽则负气，西吴之事，乃天赐之宝，汉民杨澜，生气相国。当先生，只不过取腹中之鱼所为，今朝众臣私见全书，而今却要掩埋朝天，岂不平生名誉，自毁长城？国主不为民生而图一己私利，必遭天谴。吴越国主百年祖业，谁曾见世间有千年之宝，万年之土？今日我饶你不死，若再妖言惑众，必杀之。 国主，日前赵松的陈我吴越金缕香。趁今日诸位重臣在此，不妨取下赏月。 取金缕香。是。 来，众臣来旨。 内中何物，待臣等猜度。送抵阵前黄金4万两，自备加3年，送赠玉荷香。4万甲子宝啊，满满装一箱啊。夜明子一杯，香里鲜呀光。4万子宝，名字不详，万香黄金，黄金万香，千万送给表妹心。哈哈哈哈哈哈，心里暖洋洋，暖洋洋，啊啊啊！ 吴越列国东南，日后空难驾驭，危局后患，不如猎杀荆楚，送丞相赵普。 国主，吴越三代父王兵强马壮，岂敢乘风与大风，杀荆楚而争天下，天赐良机也，送大将赵普。国主，国主， 与吴越尽管国主，恐人心相背，百口难通，莫使三班见上旨，速成功心。前往外援内伤，深不可测，胸怀不下天子，时时不杀，更待何时？大御史赵普。监国，此诚何意？ 宋朝诸臣见杀国主之奏折。 国主，你遵朝廷圣命，可他却要索你性命。国主。对，他不进门我不争，我与赵宋相斯文，可见圣君守天堑，11万精兵赴我门，从此隔江乱不知，兵戎相见论输赢。 禀国主，依臣之见，圣上所赐乃无价之宝也。哦，此言怎讲？国主此次赴宋，与天子结下久居疏远，圣上待字上宾。还令皇弟广义与国主兄弟相称。国主归吴越，圣上赐金器白金10余万两，军马百匹。父老将军，倘若圣上越去国主之命，何待今日？ 既然如此，那赵匡胤为何将此折赠与国主，还狂称宝物？ 以此传递，赵宋帝不杀国主，愿与吴越不转修好之诚意。 且为此，你到底是姓钱还是姓赵？你还是钱的后生嘛？吴老将军。国祖前世死对人，正宗小祖相知音，君臣道义不必忘，顺天应时报功名。身上此具不含云，苦心无意去安身。国祖御笔写诗了，岂不要以冤报恩，以冤报恩付君心。 当初赵嵩尽扫诸藩，压境南唐，后主李煜自分传帝，一品城头。 后主分传议论结社，方招致兵革屠杀血国之祸。 区区来势南唐，上官见怪，我吴越各色兵将，焉可不战而飞？ 对，天下事，无人知天下。 当初后主曾计数国祖，吴越不争，则存亡此患，速速就擒，他日必两不一。 顺天则存，称帝则诛。 可叹那后主李煜，太子王妃相，封禅称帝康强梁，梁应会国破家亡，因为恨恨绵绵，一江春水空惆怅。长江北，峥嵘已无天子，他自残，岂容他人换瑞香，换瑞香。 后主之身，才气富贵。 存亡之后，谁曾与？做一个漂亮不一红发。做个漂亮不一红发。 主人如此几行好作，莫非当真不理？吴越遭血洗，黎民遭涂炭。 你按兵不动，终日礼佛，长凳不成器，把你吴越尽入曹嵩囊中。 琵琶弹尽知音少，难与苍山续团音。算，今日堂前事，倒叫国主下此决议。据中央者，曹嵩帝；权势者罢王英。该拆衣了。 国主，国主不可啊！国主， 岂不知曾经在意，天威不为言辞差错，岂敢凝聚乎？ 国主，且住！ 将军，将军，将军。主意，国主想之，焉能易动？ 不可以，不可以，此乃江山两大 贵呀！国主已决，待臣要令。且为是。 主臣不便。好，待本王辞去。 国主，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  吴越番族，相送成仇，再不可一叶障目，而不识泰山。 国主，国主，国主，国主。国主偏移了王位，朝野一片悲鸣。危言走了，王已叛了。国主他取下了国宝铁弓，要亲自送至汴梁。你们看，你们看！天哪！这分明是告知天下，吴越交邦呐！啊，不得啊！吴越三代无王，放不下，80载清虚何伤？ 老将军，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 将军， 老将军，老将军，将军，山高者，君臣也；山广者，日月星。 老将军，你醉了。 老将军，先王已去，国人欲想，王位已废，吴越将亡。 将军，将军。 用他者，乘船而赴约，势不可不弘毅。事到如今，无以为则，一介武夫，卑职将随你了。 将军， 老夫要邪武徒夷陵国主。 将军，将军，此言何意呀？ 王才宝塔毁，他才夷国君。 将军，国主悲悯人寰，传信复议，真是为了吴越啊！ 是啊，老将军，再说国主王位，也可飞来易去啊！ 将军，将军。 终日塔前忏悔，岂能披甲上阵？ 将军， 剪除为王，毁塔伐碑，若留此塔，老夫…… 将军，将军，将军， 将军，将军， 将军， 将军， 将军，将军，飞鸟尽。 将军。老夫无奈，择此绝路啊！ 宣皇，看有你不孝子孙，全出清退来也！ 将军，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 将军。 我是谁？是吴越国主，还是亡国之君？是忠孝男儿，还是不孝子孙？黄衣千军，乘风明月，锦绣江南，八面威风。说，星河月转，风卷云涌，江山社稷，烟雨一抹。三代覆亡之位，终将落得孤人茫然里。看见了，你们都在此，先祖吴始皇，先父文穆王，皇兄忠宣王，还有你，十辈五代，人称飞黄的洪宗父兄。你们是来声讨我的，斥责我的。先祖，文德有才，吴越末代君王，失势的皇位，前世海沉呐！娘娘钱塘，国足久藏。 国足久藏？不，国足久藏，岂能以生灵涂炭、国破家亡为代价？钱氏一族，岂能为保国尊而自毁家邦？ 保境安民，祖训皇皇。 若能换得吴越平安，错，甘愿抛家国，杀皇子。 国有危难，谈情结侣，苦海无边，国之珍重。 心有所向，然回情难杀。 念兹不杀，实为困顿，又是心魔来袭，难遣难解呀。 如此用心良苦，忠孝何人效？是非几人倾？困顿，着实的困顿呐。 国主，还记得当年在沙场上如何归意吗？想当初，天下兵马大元帅，为家国杀戮八方在滔天。赵宝言沙场战死一鸣喧，文华也放下屠刀得生还。从此收兵不鏖战，佛祖前洗心革面赎罪亲。如今你心有余悸难驱散，唯劝你以身致虎胆行过，除梦去障，早将苍生怜。少许有时，少忘归程，放下屠刀，且忘平和。此乃八方勇武万岁同归之举。国主啊，须知杀中有德，大杀大德也。 慈父慧有天际，清澈可怜。我那莲花座下出家子，须修开天眼，除恶求善。观我风云际会，沧桑沉浮，岂让百年裂土，终将修复。吴越之名誉，天意难违也。国主，你终不反悔。 江山社稷，终有担当。 是国主宽宥，是吴金氏摧残不死了。 莫非将军要兵谏造反？ 老臣执掌兵权，效忠吴越，三代父王，肝脑涂地，从无二心。如今国主去意已决，老夫要绝地而反了。此反无辜，夫当自决。 原来将军要两反非王了。 来，国主要亲登忠王府，谢罪仁兄，临危受难。 起驾。忠王府， 起驾忠王府。楚王孤身上府，手无寸铁，你却不惧我杀了你。昔日取代忠王，罪不可赦，要杀要剐，任凭兄长。 今我已复位，该轮到你捉奸下去了。 兄长，求老太天王能兴起吴越父老，切莫血溅江东。 用兵者，掌天下，想不到楚地竟不使前车之鉴，独掌兵权，却也落得赵胜废黜。 老将军换土为将，恪守祖训，天不赦。 懦弱之君，祖训曰：保境安民。你竟全然不顾，终日里屋参禅。 非也，今有见，他中华为一统，出贼权，方能繁衍生息。唯如此，吴越百姓才能大难不死；唯如此，吴越文脉才能延绵千秋。兄长，高祖遗训，当改。 怎样改？ 保持全民，纳土归宋。 以待怎讲？ 保持全民，纳土归宋。 篡改祖训，拒不抗宋。来人！ 在。 把前车推出去，斩杀！ 是。 兄长！ 刀下留人！ 兄长！ 参见忠王。 老将军，前车优柔寡断，不思抗宋为国，危难之时，一去后患。 忠王，前车误国有罪，可罪不到斩呐。 他软弱无能，助纣为虐，如此败类，留有何用？ 忠王息怒，前车软弱，是为他笃信佛教，却绝无除罪之心。 老将军，哈哈哈哈哈哈！为何还要袒护于他？ 当初老夫废黜忠王，也是心痛不难。怪老夫一时昏庸，欺君罔上，如今为保吴越，复出重蹈弑君之罪。老夫虽怒其不争，却不想夺前车之性命。 吴老将军。军放心。洪宗定不负先祖遗训，将军热血，誓与赵嵩血战到底。 好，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 忠王不屈，吴越有望啊！忠王，此乃先祖赐予张郢三朝的兵权，老夫一生守护，不敢懈怠。今天将它交予落台国主，望前侍后从，文武皆备，誓与赵嵩一决雌雄。 兵符，乃高祖亲授，吴越命脉尽系于此，洪宗不在，岂敢接领？ 江山待转，后继有人，父王殷勤，当之无愧。 将军，服侍前世三代父王，功高劳苦，谨遵拜谢。老将军，请。 念兹吴国将军吴金石，为国操劳，鞠躬尽瘁，心力竭尽。得封南海王，足见颐养天年，永不见终。这是何意？ 老有所依，老有所归。朝政之事，你就不必继续操持了。来人， 在。 送吴老将军赴南海。 吴老将军，请。 吴越国啊，老夫尽力了！ 还不快快请出国主！ 是。 楚定，兄长委屈了。哼，老将军自权称傲，凌驾国主之上，两代前王竟被他推来挤去，成何体统？楚定，赵嵩已得天下，即回中原镇守，吴越理当臣服。 兄长所言极是，吴越国一日自走，尽毁中华疆土，百年不可太过。况高祖有遗训，土得两立，二十自吴，誓与真君主泥塑归附。 恳望贤弟雷厉风行，广冒天下之大不韪。 兄长不失归回。 哎，洪宗不在，不可再计。 实在已错。 那是为了守卫吴老将军的兵权，兄长我临时执政。如今已无人称佐，国主速速替天行道。逃跑。谢兄长肩担道义，雄才大略呀！ 国祖，国祖！国祖，吴老将军心系吴越，不顾吕父。他对钱塘私情了。 吴老将军！ 国祖！你乃钱氏后人，为难之事不得心存怀仇。 兄长！ 方初定，谨遵钱氏教训。祈愿年华，心怀天宇，不争日月，化为星辰。 报出全意，纳土归宗。 来，击鼓列阵，送国祖。夫君，你真的要走？ 我曾答应过文言，定然要去陪她。 这14州的吴越国，果然了结了。 抛家国，杀王族。 从此便令一介布衣。夫君远行，岂当不离不弃？ 不，此去汴梁，王妃不能同往。 臣妾愿去汴梁，王妃愿做人质。 不，万万不能。 国祖。我只想挽回我的燕儿。 去呀！闻道此番去国，离根之苦，无人能解。先祖之礼，不可抛舍；列祖列宗，不可不祭。留你吴越，为的是代父尽忠孝，守庙堂。去呀，唯劝你孤身独守。夫磕头了。 自此，非与武二重逢无望，又要与国祖诀别再见了。 我的亲呀。夫妻情深，从今后，夫再也不是楚越王了。 不，你永远是我的夫君，我的国主，我的吴越王。监国，听命！吴越国一日四周，11万人军， 850685，惊心电掣，悉数纳奉。捐2500秤米，随本王劫持真宗，随本王不差。 国祖。 奉天承运，皇帝诏曰：念吴越国王纳土厚德，关照天下。3000里锦绣江山，13郡鱼盐世界，皆归皇宋。8年纷乱，终告结束，泱泱华夏，分久必合。斯举关照山河，共许与日月同辉。 民心所向，沙皮归宗，父王仁爱厚德之心，安斯养也。 朕已遵旨，吴越百姓为前王再建宝刹明塔，并特赐前世新宠，紧随绍兴其后，为百家姓第二大姓，王妃孙氏续为第三，千秋万代，永不易位。钦此。 不争朝与暮，是谓心诚。前世家族，心向天外，如今处可叹若其往也。